พี่น้อง เพลงพิมรดาหลังจากลาลงจากเวทีแพรวพราวแสงทอง พี่น้องก็บ่ทันไปสังกัดเวทีใดเทื่อ บ่ทันไปขึ้นกับคณะใดเทื่อ เหตุผลที่ลาลงตอนนั้นเนื่องจากว่ามีปัญหาดราม่าอยู่บ่เซา ดราม่ากับครอบครัวลาว ดราม่ากับแม่ลาวนั่นล่ะพี่น้องเอ๋ย ก็เลยบ่อยากให้แม่แพรวนี่ได้รับผลกระทบ บ่อยากมีปัญหาต่อไปฮอดคณะ ก็เลยขอลาลงก่อน ว่าดราม่าเจ้าของหลาย อีกอย่างหนึ่งคือการร้องการรำเนี่ยก็บ่ปานใดเทื่อ ขอออกไปพัฒนาเจ้าของก่อน หลังจากออกไปอยู่บ้านแล้วก็บ่ทันไปขึ้นกับผู้ใดอีหลีพี่น้องเอ๋ย แต่ตอนนี้เฮ็ดเพลงเฮ็ดซิงเกิลออกใหม่กับผลงานเพลงไปต่อบ่ได้ โดยมีครูเตอร์มาเป็นฟีดให้ มาเป็นผู้ฟีดให้พี่น้องเอ๋ย อึดปล่อยทีเซอร์ออกมา ป๊าด ได้รับความนิยมถล่มทลาย เพจลำเพลินสตอรี่ออกมาเปิดเผยว่ายอดทีเซอร์ตอนนี้ 1 ล้านวิวแล้ว ป๊าด ขนาดออกมาบ่ทันใดดิ ไปฟังเสียงลาวร้องนี่ ม่วนอีหลีพี่น้อง เป็นอมตะ เป็นเสียงมันขึ้นหูดัง เป็นซะใดบุนี่ เป็นเสียงแบบเป็นลักษณะเฉพาะตัวนะ ข้อยฟังข้อยก็ว่าม่วนอยู่เด้ ทีเซอร์น่ะ หรือซุมเจ้าว่าซะใด บัดนี้นี่ก็ไปถ่ายเปิดกองถ่ายเอ็มวีอะไรทำไมเสร็จเรียบร้อยแล้ว ปล่อยทีเซอร์ไปแล้ว ลาวก็มาบ้านมาโฆษณาเพลงเจ้าของ มาอยู่ผู้เดียวก็ร้อง อยู่กับพ่อโซนพ่อตาก็พาพ่อตาร้องเด้ ถ่ายคลิปออกมา อยู่กับพ่อก็พาพ่อร้องเด้ พี่น้อง มายอดวิวนี่ตอนนี้ออกมาบ่จักมื้อนี่ล้านวิวแล้ว ป๊าด รอลุ้นว่าตอนเพลงเต็มๆ ไปต่อบ่ได้ของเพลงพิมรดา จะปังไม่ปังพี่น้องเอ๋ย อดีตเคยเป็นเจ้าของผลงานเพลง เคยร้องผลงานเพลงฮอยใจบั้งไฟแสน ตอนนี้บ่แม่นยอดวิวสิ 40 ล้านแล้วบ่พี่น้องเอ๋ย แต่ว่าปัจจุบันนี้เพลงก็ต้องคืนให้ทางค่ายผู้ใหญ่บ้านฟินแลนด์ไปเนาะ แล้วก็ออกจากแพรวพราวแสงทองแล้ว มาเฮ็ดซิงเกิลเจ้าของ ไปต่อบ่ได้ เป็นเพลงแบบอินดี้อินดี้นะพี่น้อง ลองเข้าไปฟังทีเซอร์เบิ่งเด้อ ข้อยก็ว่าม่วนเด้พี่น้อง ม่วนอีหลีพี่น้อง อันนี้ข้อยฟังแบบเป็นกลางเด้เนี่ย แต่คันผู้มักนี่ก็ม่วนนำข้อยอยู่ แต่คันผู้บ่มักนี่ก็นี่ล่ะ ลองฟังให้เป็นกลาง ข้อยก็ว่าข้อยฟังแบบเป็นกลางอีหลี ข้อยก็ว่าม่วนอยู่พี่น้องเอ๋ย ไปต่อบ่ได้ ลองมาดูว่าเพลงนี้จะได้ทำให้เพลงพิมรดาไปต่อไหม หรือว่าจะไปต่อบ่ได้สมชื่อเพลงอีหลีพี่น้องเอ๋ย ก็ขอให้ปังๆ ให้ดังๆ เด้ออีหล่าเอ้ย ด้วยผลบุญผลกุศลที่เคยมอบให้แก่ผู้มีพระคุณนั่นล่ะ ก็ใช้หนี้ใช้สินให้ปู่ให้ย่า สร้างบ้านสร้างเฮือนให้ปู่ให้ย่า ส่วนดีนะก็ผลักดันให้ลาวได้รุ่งเรืองเหลียงเหลี่ยมซะเด้ออีหล่าเอ๋ย ให้เจ้าปังให้เจ้าดังเด้อ ให้คนมาฟังกันแตกจนจน ให้คนมาเปิดเพลงโตแตกจนจน ผู้ใดก็เบิ่งให้ยอดวิวถล่มทลาย คนมาเบิ่งไหลมาเทมาปานน้ำแจ่ง ไปแสดงทางใด เอฟซีให้แตกจนจน จนล้นอ้างสนาม บัดยามเจ้าไปขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอั่ง ให้ได้นั่งเป็นเจ้าคนเว้าซาลือ แนวบ่ดีก็ให้ปัดไปซะเด้อ ให้พ้อแต่แนวดีๆ ให้ยอดปังๆ ยอดดังๆ เด้ออีหล่าเอ๋ย ตั้งต่อตั้งหน้าทำความดีต่อไป ความดีสิทำให้เฮาชนะมารทั้งปวง เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ